พี่น้อง อันคนเฮานี่เลือกเกิดบ่ได้เด้เนาะ ผู้ดีผู้งามผู้ขี้ร้ายท้ายเปนะ แต่ว่าอย่าบูลลี่กันเถาะพี่น้องเอ๋ย การบูลลี่ การไปล้อเขาเนี่ย ว่ามันอับอายจิตใจ บางคนมันอ่อนไหวเด้ การบูลลี่ทำให้คนฆ่าตัวตุยได้พี่น้องเอ๋ย เพราะว่าจิตใจแต่ละคนมันอ่อนไหวต่างกันไง บางคนเขาไม่เข้มแข็ง บางคนจิตใจเขาอ่อนแอ บูลลี่เขา เขา โอ้ย เฮ็ดให้เขาเป็นทุกข์ ฉะนั้นอย่าไปบูลลี่กันพี่น้อง เรื่องนี้เกิดกับแดนเซอร์ของศิลปินผู้ไทย ลาวกะสิหน้าตากะสิบ่สวยหรู ถืกอกถืกใจผู้ลางคนนั่นละ อายุอานามกะสิหลายขึ้นแน่ละ กะมาบูลลี่ลาว ว่า โอ้ย กะเทย กะเทยผู้ไทย กะเทยศิลปินผู้ไทยแน่ นักมวยแน่ นักกล้ามแน่ อันเต้นจนเฒ่าแน่ โอ้ย บูลลี่ความนั่นความนี่ พี่น้องเอ๋ย เพจดังๆ กล่าวออกไปตีข่าวเนาะ ว่าเป็นหยังจั่งบูลลี่ลาว กะพากันมาปกป้องลาว พี่น้องเอ๋ย จั่งใด เพราะว่าคนเฮานี่มันเลือกเกิดบ่ได้ มันเป็นอาชีพเขา แล้วมันก็ลางเทื่อคนเฮามันก็เลือกอาชีพบ่ได้ อยากเฮ็ดอันนั้น อยากเฮ็ดอันนี้ ซี้นะ งานอันใดบริสุทธิ์ยุติธรรม เขาเฮ็ดไปเลี้ยงชีพเลี้ยงสังขารเขา ก็น่าสิชื่นชมเขา บ่มาบูลลี่เขาจั่งซี้พี่น้อง คันเฮาบ่มัก เฮาก็เลื่อนผ่าน เฮาก็ไปเบิ่งผู้ใหม่แทน เทิงฮ้านเทิงเวทีนี่มีเป็นร้อยๆ คน เฮาก็ไปเบิ่งผู้ใหม่เป็นหยังเนาะเฮ้ย คนชอบเขาฮักเขาก็มี คนเมตตาสงสารก็มี ถ้าคุณไม่ชอบเขาไม่สงสารเขา อย่าไปบูลลี่เขาเลย เรื่องนี้เกิดขึ้นกับน้องตองริ้ว กับน้องเจน พี่น้องเอ๋ย เป็นสาวสอง ไปบูลลี่เขาว่ากะเทยจั่งซั้น กะเทยจั่งซี้ กะเทยนักกล้ามแน่ กะเทยนักฟุตบอลแน่ กะเทยเฒ่าแน่ โอ้ย น้องเฮ้ย พ่อวีลาวก็เห็นเพจต่างๆ ออกไปตีแผ่ พ่อวีลาวก็เลยมาไลฟ์ ก็เลยมาถ่ายคลิปปกป้องลูกลาว ปกป้องน้องตองริ้ว กับปกป้องน้องเจนนี่ แล้วก็เอาน้องเจนนี่ น้องตองริ้วนี่ละ มาเว้านำพี่น้องเอ๋ย ลาวก็ว่ามื้อนี้อยากมาปกป้องลูก ถึงจั่งใดเขาก็เป็นลูก เขาอยู่นำพ่อวีมานี่ น้องตองริ้วนี่มาอยู่นำ 15 ปีแล้วพี่น้อง แล้วก็น้องเจนนี่มาอยู่นำ 8 ปีแล้ว ส่ำกับมาเป็นลูกเป็นเต้าลาว ที่สำคัญพ่อแม่ตุยหมดแล้ว จักสิกลับไปใดเนาะ อันน้องบ้านก็บ่มี บ้านผู้ลางคนก็บ้านก็ยกให้น้องแล้วซี้นะ ก็เลยอยู่กับพ่อวี แม่นปิดวงก็อยู่กับพ่อวี ดูแลเฮือนซานบ้านซอน เฮ็ดกับข้าวกับน้ำ ซักผ้าซักแพรให้พ่อวี ช่วงปิดวงก็ได้ หรือว่าดูแลเครื่องแต่งกาย บ่ว่าสิเป็นเรื่องชุด เรื่องเฮ็ดหัว เฮ็ดติดเพชรติดพลอยเพิ่นนั่นล่ะ เขาเก่งทางนี้พร้อม ว่าซั่นว่านั่นน่ะ เขาซอยดูแล เขาเบิ่งบ้านเบิ่งเฮือนให้พร้อม บัดนี้เขามีความสามารถในการเต้นพร้อม เขาเต้นมาตั้งแต่เขาอายุน้อยๆ พุ้นพี่น้องเอ๋ย บัดนี้เฒ่ามาแล้วสิให้ข้อยไล่เขาหนีติ สิให้ข้อยว่าจั่งใดนั่นน่ะ เขาอยู่นำแล้ว บัดนี้เฒ่าแล้ว ออกไปซะ หนีไปซะ เขาสิไปอยู่ไส บ้านเขาก็บ่มี พ่อแม่เขาก็ไปเบิดแล้ว ซ้ำข้อยนี่ซ้ำเป็นพ่อ ข้อยก็ต้องเบิ่งเขา ข้อยก็บอกว่า อันตองเอ้ย เจนเอ้ย มาดูแลพ่อซะ ย่างนำพ่อซะ บ่เซาเต้นซะเปียง เขาก็เครียดให้ข้อยเนาะ แนวว่าเขามักแนวนี้ แม่นบ่ซั่น ซั่น สองคนน่ะก็ว่าแม่น ก็แนวเขามีใจรักเนาะพี่น้อง เขาไปเต้นเขาก็บ่ได้ทำร้ายผู้ใดเด้ล่ะ เขาไปแสดงศาสตร์แสดงศิลป์ทางเวที เขาก็บ่ได้ไปทำร้ายผู้ใดเด้ล่ะ บัดนี้คือช่วงขึ้นนั่น ขึ้นเวทีนั่น คนเมตตาคนฮักเขาก็มี ได้เงินทิปมื้อละ 300 400 ตื่มกัน เฮาบ่เมตตา เฮาบ่ให้ เฮาก็อย่าไปด่าเขา คนที่ชอบ คนที่ฮักเขาให้เขาก็มี สังคมนี่มันจะอยู่ไม่ได้ย้อนการบูลลี่กันนั่นแหละ พี่น้องเอ๋ย ให้กำลังใจซึ่งกันและกัน ถ้าไม่ให้กำลังใจก็อยู่เฉยๆ เหมือนแข้วทางเทิง ถ้าพูดไปแล้วทำร้ายจิตใจคนอื่น อยู่เฉยๆ เหมือนแข้วทางเทิง มื้อนี้มาให้กำลังใจน้องตองริ้ว น้องเจน แห่งศิลปินผู้ไทยเด้อ ถือซะว่าเขาซอยรักษาศิลปะวัฒนธรรมอีสานบ้านเฮา หมอลำให้ฮุ่งเฮืองเหลืองเหลี่ยมไปได้ ไปด้วยดี สืบฮอยตาว่าฮอยปู่ไว้ บ่ให้ถิ่มตายมาได้สูญ ฮีตบ่ให้หมอง คองบ่ให้เซา สิมมาบ่ให้เก่า ฮีตแต่กก ฮ้องแต่เค้า แนวผู้เฒ่าเพิ่นเฮ็ดมา รักษาไว้ หมอลำน่ะ ให้มันอยู่คู่ฟ้าเมืองไทย คู่โลกไปนานแสนนาน เป็นกำลังใจให้ สู้ๆ เสียงอึ่ง โอ้ ข้อยลืมช่วงหนึ่ง ข้อยลืมช่วงหนึ่ง พ่อวีลาวก็ถามว่า สิเว้าอีหยังกับอันผู้เพิ่นว่าให้เฮาบ่ล่ะลูก ว่าซั่นว่า น้องเจนนี่ก็เลยว่า โอ้ย ขอโทษเด้อค่ะเด้อ ขอโทษที่หนูบ่สวย หนูพยายามเต็มที่แล้ว หนูเฮ็ดได้ส่ำนี้ค่ะ ว่าซั่น พี่ตองริ้วก็ว่า โอ้ย แต่กี้ก็สวยอยู่ดอกค่ะ แต่เดี๋ยวนี้มันเฒ่าแล้ว พะนะว่า โอ้ย ไปเบิ่งรูปลาวแต่อดีต ลาวผู้ดีเด้อ น้องตองนั่นน่ะ ก็อยู่นำศิลปินผู้ไทยก็ 15 ปีแล้วเนาะ อายุก็หลายเติบแล้ว ลาวมีเหี่ยมีแฮงเต้นให้เฮาเบิ่ง โชว์ศาสตร์โชว์ศิลป์ให้เบิ่งซุมื้อนี้ก็ว่าดีเปียง จากเสียงอึ่งคนเก่า เอามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ